މަނަދޫ މާމިސްކިތްދޮށް ކިޔާ ސަރަހައްދަކީ މިސްކިތެއްގެ ތަރާގަނޑަކާ ފެންވަރާ ވެވަކާ ވަޅަކާ މީހުން ވަޅުލާފައިވާ ބޮޑު މަހާނަ ފަލެއް އޮތް ސަރަހައްދެއް. މި ސަރަހައްދު އޮންނަނީ މަނަދޫގެ ނާމަގުގެ ދެކުނުގަ. މާމިސްކިތުގެ ތަރާގަނޑަކީ ތާރީހީ ގޮތުންނާ އާސާރީ ގޮތުން މަނަދޫގަ މިހާރު ފެންނަން އޮތް އެންމެ ބޮޑު ސަރަހައްދު. ދިވެހިބަހާ ތާރީހަށް ހިދުމަތްކުރާ ގައުމީ މަރުކަޒުން ދިވެހިރާއްޖޭގެ އާސާރީ ތަންތަނުގެ ތެރޭގަ މަނަދޫ މާމިސްކިތް ހިމެނޭ ސަރަހައްދު ވަނީ ހިމަނުއްވާފަ. މި ސަރަހައްދުގެ ބޮޑުމިން ކަމުގަ މިހާރު ކަނޑައަޅާފަވަނީ ހުޅަނގުން 223 ފޫޓު، އިރުން 60 ފޫޓު، އުތުރު ފަރާތާ ދެކުނު ފަރާތުގަ 187 ފޫޓު. މި ސަރަހައްދުގަ ހުރި މާމިސްކިތުގެ ތަރާގަނޑާ ބޮޑު ވެވުން މަނަދޫ ރައްޔިތުންގެ ކިބާގަ ހުރި ހިރިގަލުގެ މަސައްކަތްތެރިކަމާ ގަލުވަޑާމަ ކުޅަދާނަކަން ފެނޭ. މި ސަރަހައްދުގަ އޮތް މަހާނަ ފަލުން ފެންނަން ހުރި މަހާނަ ގާތަކުން ކާބަފައިންގެ ފަންނުވެރިކަމާ ސަގާފީ ކުރެހުންތަކާ ހުނަރުވެރިކަން ފެނޭ. ގިނަ މަހާނަ ގާތަކެއް ހަލާކުވެ ނެތި ގޮސްފަވާއިރު، ފެންނަން ހުރި ބައެއް ގާތަކުން މީލާދީން 1700ގެ އަހަރުތަކުގެ ކުރީކޮޅުގެ ގާތައް ފެންނަން އެބަހުރި. އެއީ ގާތްގަނޑަކަށް 300 ވަރަކަށް އަހަރުވީ ގާތަކެއް. މަނަދޫ މާމިސްކިތްދޮށަކީ އެތަނުގަ ހުރި އާސާރީ ތަންތަނާ ބިނާތަކުގެ ތަރާގަނޑުތައް އިތުރަށް ދިރާސާކުރަންޖެހޭ ވަރަށް މުހިއްމު ތަނެއް. ސައިންޓިފިކް ދިރާސާތަކެއްގެ އަލީގަ ތާރީހީ އާ މައުލޫމާތުތަކެއް ހޯދިދާނެ ސަރަހައްދެއް. މިހާރުވެސް ބައެއް ތަންތަނަށާ ތަކެއްޗަށް ހުރީ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިފާކަމަށް ވާތީ، މަނަދޫގެ ތާރީހާ ރާއްޖޭގެ ތާރީހަށްޓަކާވެސް މަނަދޫގެ މާމިސްކިތްދޮށަކީ އިތުރު ގެއްލުމެއް ވިޔަ ނުދީ ބަލަހައްޓަން ޖެހިފާވާ ތާރީހީ އަދި އާސާރީ މުހިއްމު ތަރިކައެއް. އެއީ މަނަދޫގަ ހުރި އެންމެ އާސާރީ އެންމެ މުހިއްމު ތަރިކަ.